মুসা নবী যখন নবুয়তি পাইলা, তান উপরে জাকাতর বিধান নাজিল অইলো। অকলরে কইলা যে, "আল্লাহ তাআলায় আমারে অর্ডার করছইন জাকাত দেওয়ার লাগি, 1000 দেরহামো 1 দেরহাম দিবায়।" মুসা নবীর চাচার ঘরর ভাই অইলো কারুন। কারুনরে চিনইন নি আপনারা? কারুনর নাম হুনছইন নি? এ বিশ্ববিখ্যাত ইন্টারন্যাশনাল কিপটা। তার লাখান কিপটা আর পৃথিবীর জমিনো নাই। হে মার্কা মারা কিপটা আছিল, বিশাল সম্পদ আল্লায় তারে দিছে। আছে না নি ইলা কিছু মানুষ অনেক সম্পদ, কিন্তু অলা জম আনা যায় না। অউ কারুনর লগে এরার হাশর অইবো, যেরা আল্লার রাস্তায় দেয় না, আল্লায় দিছইন আর দিতো চায় না, কারুনর লগে। না, ইনো ঠিক করার দরকার নাই, আছাখান কইয়ার আমি। মুসা আলাইহিস সালামে কারুনরে কইলা, "ও কারুন, তুমি 1000 দেরহামো 1 দেরহাম আল্লার রাস্তায় জাকাত দিবায়।" এ কইলো, ক্যালকুলেটর হিসাব মারলো, কয়, "রে মুসা, ইতা কই থাকি নাজিল করলা? এখন যুদি আমি 1 দেরহাম করি দেওয়াত লাগি, আমার কত সম্পদ, কত দেরহাম যে আমি জাকাত দেওয়া লাগবো, মুসারে আমি বেইজ্জত করিলিতাম।" হে ফন্দি আটকাইলো, যেলা অউক তানরে আমি এক বেইজ্জত করিলিমু, আর তাইন আমার ইতা কইতা অইতা নায়। মুসা নবী আল্লার বিধান কইছইন। এমন সময় একদিন বক্তৃতা দিরা, ভাষণ দিরা, খুতবা দিরা, অউ যে ব্যভিচারর শাস্তি, বিভিন্নতা জিনার শাস্তি, অতা খুতবা দিরা, সুযোগ তুকার এক মহিলারে ভাড়া করছে, আর কইলো বনি ইসরাইলর যে, "আমি তুমারে সুযোগে একদিন ডাক দিমু, তুমারে যত দেরহামর দরকার সব দিমু, আর একটা কাজ করবায়, অউ যে মুসা, আমার ভাই মুসা, এদিন যেদিন তাইন বক্তৃতা দিবা, এদিন আমি সুযোগ মতো তুমারে আনমু, তুমি একদিন সাক্ষী দিলাইবায়, অনো আরো মানুষ থাকবা, বনি ইসরাইল থাকবা, আর আমি কইমু যে মুসায় তুমার লগে অবৈধ সম্পর্ক আছে, আর তুমি উঠিয়া কইও, 'অয়, তার লগে আমার অবৈধ সম্পর্ক আছে।'" মুসা নবী একদিন বয়ান দিরা, জাকাতর বিধান কইয়া কইলা, জিনা করলে অতা শাস্তি, অতা শাস্তি, রজম। আগর নবী অকলর উপরে শরিয়ত আছিল। এমন সময় খাড়া অইছে কারুন, কোমর লাড়া লাড়া দিদি উঠছে, উঠিয়া বনি ইসরাইলর মানুষও অনো খাড়া অওয়া কয়, "ও মুসা, তুমি যে কইরায় জিনা করলে শাস্তি করা অইবো, রজম দেওয়া অইবো, তুমি যুদি করো তে তুমারেও শাস্তি দেওয়া অইবো নি?" নাউজুবিল্লাহ কইলা। কুন নবীর ক্ষেত্রে কর বুঝরা নি? মুসা নবী কইলা, "আমি যুদি করি, আমারেও সমান শাস্তি দেওয়া অইবো।" আর এর আগে সিস্টেম মতো বেটিগুরে আনাইলিছে। মুসা আলাইহিস সালামরে উঠিয়া কয়, "ও বনি ইসরাইল, সাক্ষী রাখি কইয়ার, অউ তান মুখে কইছইন, জিনা যে করবা তানরে শাস্তি দেওয়া অইবো, রজম করা অইবো। আমি সাক্ষ্য দিয়ার, আমি দেখছি, আমি জানি, মুসায় আমরার কওমর এক বেটির লগে তান অবৈধ সম্পর্ক।" মুসা নবীর জজবা উঠি গেল, রাগ আইলো, গরমি আইলো। হাজার হাজার বনি ইসরাইল সামনে, কারুন আপন চাচার ঘরর ভাই, নিজর মানষে অনেক সময় ক্ষতি করে, মানষে কয়, "মারলে নিজর গিয়ে মারে রে, পরর গিয়ে মারে না।" একেবারে বাস্তব। মুসা আলাইহিস সালামে কইলা, "কারুন, তুই যে আমারে অউ তহমত দিলে, তোর সাক্ষী আছে নি?" কয়, "আছে।" বুলে, "কে?" বনি ইসরাইলে কইলা, "তে তুমি কিলা দিলায় তহমত?" বুলে, "অয় বেটি এগুরে আমি আনাইয়ার, যে বেটির লগে তান অবৈধ গিয়ে আমারে কইছে।" তারা কইলা, "তে লইয়া আয়।" বেটি আনা অইছে, সাক্ষী দিত। মুসা আলাইহিস সালাম খুব গরম, গরমি আইছে তান বায়। মহিলারে আনা অইলো, সাক্ষীর ক্ষেত্রে চাওয়া জায়েজ আছে, তার দিকে লক্ষ্য করলা আর কইলা, "ও মহিলা, তুমি কও চাইন, তুমার লগে আমার অবৈধ সম্পর্ক নি?" মুসা আলাইহিস সালামে যেমনে কইছইন, নবীর জবান দি বার অইছে, কারণ অবৈধ বিষয় তো, বেটিগু তরতরাইয়া কাঁপা শুরু করছে, আর কইতো অয়, জবান দিয়া কয়, "ও বনি ইসরাইল, মুসার লগে আমার অবৈধ নায়, বরং কারুনে আমারে ভাড়া করছে, দেরহাম দিছে, সাক্ষী দিতাম, আমার লগে তান কুনু অবৈধ সম্পর্ক না।" মুসা আলাইহিস সালামে কইলা, "রে, ও তুই অতা করলে, তুই আমার ঘরর মানুষ অইয়া আমার বিরুদ্ধে, আমি তো আল্লার বিধান তোর দাওয়াত পৌঁছাইছি, কইছি তুই মানলে মানছত, না মানলে না। তোর সম্পদর লাগি তুই অত লোভ কিলাখান আমারে কইলে?" অউ তাইন বদদোয়া, আল্লার গেছে দোয়া করলা, কইলা, "আল্লাহ, আমি কারুন আমার চকুর সামনে আর দেখি না যেন, তুমি তারে ধ্বংস করিলাও।" আল্লাহ তাআলা কইলা, "ও মুসা, মাটি তুমার সামনে খাড়া, অউ মাটিরে কও, যেখান কইবায় মাটি অখান তুমার কথা হুনিলাইবো।" মুসা আলাইহিস সালামে মাটিরে কইলা, "ও মাটি, আল্লাহ তাআলায় আমারে তুমার বাধ্য বানাইয়া দিলাইছইন। মাটিরে, কারুন অউ জাগার মধ্যে খাড়া, তুমি আর তারে জাগাত খাড়া অইতে দিও না, তুমি মাটি তারে গ্রাস করা শুরু করিলাও।" মুসা নবীর জবান দি বার অইছে, আল্লাহ তাআলায় দোয়ারে ফিরাইয়া দেইন না। কইতে দেরি মাটিয়ে তারে গ্রাস করা শুরু করলো। শ্রেষ্ঠ কিপটা কারুনরে এমনভাবে গ্রাস করলো, তার ঘন্টা বরাবর মাটিয়ে খাওয়া শুরু করলো। বনি ইসরাইল লক্ষ্য করিয়া দেখের যে মাটিয়ে তারে খাইলার, চিৎকার মারে আর কয়, "ইয়া মুসা, ও ভাই মুসা, আর ইতা করতাম নায়, আমি বুঝছি না।" মুসা নবীয়ে কইন, "অইতো নায়, তুই কেনে আমার বিরুদ্ধে এত বড় তহমত দিলে?" মাটিরে কইল, "মাটি, গ্রাস করিলাও।" মাটিয়ে গ্রাস করা শুরু করছে, মাটি তারে ঘন্টা পর্যন্ত গ্রাস করিলাইলো। চিৎকার মারে কারুন আর কয়, "ও মুসা, বাঁচাইলাও, আর তুমার লগে ইতা করতাম নায়।" মুসা নবীর দয়া হামায় না, অন্তরর মাঝে দয়া ঢুকে না, চিৎকার মারইন, সে চিৎকার দে। আর মুসা নবীয়ে মাটিরে কইন, "ও মাটি, তাড়াতাড়ি গ্রাস অও।" মাটিয়ে তারে গলা পর্যন্ত গ্রাস করিলায়। মুসা আলাইহিস সালামর ভাই কারুনে লক্ষ্য করিয়া কয়, "ও মুসা, আর বাঁচতাম নায়, মাটি আমারে খাইলাইবো। যুদি তুমি এখনো সময় আছে আল্লাহ তাআলার দরবারো দোয়া করিলাও, তুমি নবী, সত্য নবী, আমি মানিয়ার, তুমি দোয়া করলে আল্লায় আমারে বাঁচাইবা।" আমার মুসা নবীর অন্তরো তার প্রতি দয়া ঢুকে না। মাটিরে কইল, "মাটিরে, তাড়াতাড়ি গ্রাস করিলাও, কারুনরে গ্রাস করো।" মুসা নবীর দোয়া করার লগে লগে মাটিয়ে তারে, মাটিয়ে এমনভাবে গ্রাস করলো, কারুনর মাথা পর্যন্ত গ্রাস করিয়া জমিন থাকি তারে একেবারে মাটিয়ে গ্রাস করি মাটির নিচে নিল গিয়া। মুসা আলাইহিস সালামর দয়া ঢুকলো না। বনি ইসরাইলে কয়, "ও মুসা, বুঝছি ঘটনা, কারুনরে মারাইলায় কিতার লাগি? তুমার মতলব খারাপ।" নাউজুবিল্লাহ কউক্কা। ইটা তেড়া জাতি তো, তাইন কইলা, "কিতা অইছে? আমি তো হে অস্বীকার করছে, আমি আল্লায় আমারে অর্ডার দিছইন, আমি মাটিরে কইয়া দোয়া করছি, মাটিয়ে খাইছে।" কয়, "ইটা বুঝছি, অউ কারুনর হকল সম্পত্তি যেতা আছে, সহায় সম্পত্তি, সবতা তুমি ভোগ করতায়, তুমার মালিকানাত নিতায়, এরলাগি তারে মাটির তলে ফালাইয়া মারছো।" বড় করি কইলা, নাউজুবিল্লাহ। নবী অকলে কিতা দুনিয়ার সম্পদ চাইছইন নি? না, উঠছে আরো রাগ। আল্লারে কইন, "আল্লাও দেখরা নি, ইতা আমারে আরো তো বড় তহমত দেওয়া শুরু কররা।" আল্লায় কইলা, "মাটি তুমারে দিলাম, মাটিরে কও না।" মাটিরে কইল, "ও মাটি, কারুনর যত সহায় সম্পত্তি জমিনো আছে, সব তুমি গ্রাস করো।" আমার নবী, আল্লার নবী মুসা নবী দোয়া করতে দেরি, সঙ্গে সঙ্গে কারুনর যত বিল্ডিং, কারুনর যত সম্পত্তি, বনি ইসরাইল চাইয়া দেখে সবগুলা মাটিয়ে গ্রাস করিলাইছে।